ชฟของอีสานใต้ ต้มอึ่งแซ่บๆ อึ่ง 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 พี่น้อง อึ่ง ฝนตกเมื่อคืนนี่ไปไต่มา โอ้ แซ่บบ่ โอ้ โอ้ย ให้มันกินครับ เป็นตัวเลยบ่ ใส่ใบขามด้วยบ่นี่ ต้มก่อนนี่ เฮ็ดหยังนี่ ต้มอึ่งครับ ต้มอึ่ง อึ่งมาแต่ไส ไปไต่มาเมื่อคืนนี่ โอ้ ตาทองไปไต่อึ่ง ฝนตก ฝนตก เชฟทองไปไต่อึ่ง โอ้ บ่ได้เอาตะพี ลมมันพัด มันเกิดทางน้ำเดือดเลยดิ โอ้ น้ำเดือดแล้ว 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 บ่ได้ปิดฝาน้องอัน เอาใส่เล่นเดือดแล้วละ ใส่เลย ลวกมาแล้วมัน มันเดือด อึ่งเกือบ 2 โลครับพี่น้อง เอ้า ต้มหม้อเดียวเลย ผู้ใดมาก็มา ผู้ใดบ่มาก็บ่ได้กินเด้อ มื้อนี้มื้อเดียว รอบเดียว เออ โอ้ นี่ ให้ลูกช่วยเอาหม้อมา เจ้าปรุงแล้วบ่ ปรุงเรียบร้อย บ่ได้เบิ่งตอนปรุงซ้ำ ฮะ ก็ใส่เลยดิเหรอ เอาหยังมาใส่กับข้าวต้มมาใส่มา โอ้ เสียงดังเลยเนาะ แซ่บบ่ แซ่บบ่ สุดยอดเลย ต้มอึ่งใส่ใบมะขาม ถ้าจะมันก็หากิน เอาสาวกินเอง สาวกิน เออ ก็เห็นนะ แล้วข่อยก็จะกินตับให้ดู เอา ก็ดีไม่ใช่เหรอ อ๋อ เขาทำอยู่ไหน รดน้ำให้เด้อ แซ่บ เอา คือว่ากินตอน ว่ากินตอน กินตอนในภาษาก็กินนะครับ นี่มึงแง่นะ กิน เอาตักไป เออ คำใหญ่ๆ จ้ะ เอาไข่ให้แกแน่ ไข่ ไข่ เดี๋ยวผมเห็น นี่ตัวไข่ มันหลุดหลัง ตักเอาไหม อาจารย์เนี่ยเขาว่าจะขวาวิดีโอ ไข่มันหลุดออก ขวาวิดีโอบอก กินเลย เอาลงยูทูบ ลงยูทูบ จะกินเลยเด้อบัดนี้ แซ่บปะครับ อึ่ง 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 พี่น้อง อึ่ง ฝนตกเมื่อคืนนี่ไปไต่มา โอ้ แซ่บบ่ แซ่บค่ะ โอ้ย สุดยอด สุดยอด เป็นโตเลย ต้มแล้วก็ต้องกิน ต้มอึ่งนะครับเด้อ ต้มอึ่ง หมดเม็ดตัวแล้วจ้ะ เอาตัวไข่แน่ ละตัวละตัว ตัวไข่ใช่ไหม ใส่บ่มีหรอก บ่มีก็ได้ ไข่นะ ไข่มันออกเนาะ ไปแผ่มันออก มาเลยพี่น้องบัดดูเนี่ย โอ้ย ใส่น้ำจิ้มพร้อม โอ้ เป็นตัวเลยบ่ ยังสี่แหม มันยังเป็นตาแซ่บ โอ้ย ซดน้ำนี่ต่างหาก อร่อยดี ฤดูกาลหนึ่งมีครั้งหนึ่ง ปีหนึ่งมีเทื่อเดียว ปีละเทื่อ ปีละเทื่อ ปีละหลายเทื่อ